음료 꺼내려고 매번 냉장고까지 가셨죠? 이건 냉장고와 테이블이 하나로 합쳐진 우아 스마트 냉장 테이블입니다. 좌우 독립 냉장이라 한쪽은 음료를 시원하게, 다른 한쪽은 과일이나 간식을 따로 보관할 수 있습니다. 강화 유리 상판에는 무선 충전과 USB 타입C까지 지원하며 저소음 설계라 거실이나 침실에서도 부담 없이 사용할 수 있습니다. 여기에 블루투스 스피커와 무드 등까지 탑재했습니다. 테이블 하나 바꿨을 뿐인데 분위기는 물론 생활까지 훨씬 편해집니다. 댓글에 냉장고 남겨주세요.